พวกพระเจ้าแผ่นดินนี่เห็นมาบ่ พระพุทธเจ้าเพิ่นฮู้ว่าพระราชินีนี่มีศรัทธาบวชจริง แต่เมียทหารที่ตามมาอีก 1,000 คนน่ะ มันบ่ได้ศรัทธามาบวชเด้ นำมาเอาผัวซื่อๆ เด้ ซุมนั้น สินำมาเอาผัวหลบไป แต่พระราชินีนี่ตั้งใจบวชจริง พระพุทธเจ้าเพิ่นเลยว่า ให้เห็นตอนนี้บ่ได้ เพิ่นเลยบอกว่านั่งลงก่อน ฟังธรรมก่อน หลังจากฟังธรรมแล้ว หมู่เจ้าก็จะเห็นสามีเองดอก ให้ใจเย็นๆ พระพุทธเจ้าแสดงธรรมจบปั๊บ เข้าใจบรรลุธรรมเป็นโสดาบัน พวกผู้ชายได้ฟังรอบสองเป็นพระอรหันต์หมด ความอยากได้ผัวหลบไปมันหมดแล้ว บวชเป็นภิกษุณีนำกันต่อ พุ้นเด้ จั่งซั้นเฮาสิเฮ็ดหยังทำหยังก็คือกันเด้อโยมเด้อ ลองทดสอบเบิ่ง จากการทาน 5 บาท 10 บาท 100 บาท